హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను క్రిస్పీ స్వీట్ కార్న్ చేస్తున్నాను. ఇది చేయడం చాలా ఈజీ, టేస్ట్ మాత్రం సూపర్గా ఉంటుంది. మరి లేట్ చేయకుండా స్టార్ట్ చేద్దామా? ముందుగా స్వీట్ కార్న్ గింజల్ని ఒలిచిపెట్టుకోవాలి. నేను 2 స్వీట్ కార్న్ని యూజ్ చేశాను. వాటర్ వేడి చేసి దానిలో 1 స్పూన్ ఉప్పు వేయాలి. నీళ్ళు మరిగిన తర్వాత స్వీట్ కార్న్ వేసి 3 నిమిషాలు ఉడికించాలి. కార్న్ ఉడికింది. వాటర్ని వడగట్టాలి. కార్న్ పైన చల్లని నీళ్ళని పోయాలి. ఇప్పుడు 3 స్పూన్లు కార్న్ ఫ్లోర్, అలాగే 2 స్పూన్ల బియ్యం పిండిని వేయాలి. 1/2 స్పూన్ మిరియాల పొడి, అలాగే 1/2 స్పూన్ ఉప్పు వేసి బాగా కలపాలి. ఒకవేళ కార్న్ డ్రైగా అయిపోయిందనుకోండి, పిండి దానికి పట్టుకోదు. అలాంటప్పుడు కొద్దిగా నీళ్లు జీలకరించండి. కార్న్ ఇలా అంటుకుపోకుండా పొడి పొడిగా ఉండాలి. ఒక కడాయి తీసుకొని దాంట్లో డీప్ ఫ్రైకి సరిపడా ఆయిల్ పోయాలి. ఆయిల్ వేడెక్కాక కార్న్ వేయాలి. కొంచెం జాగ్రత్తగా వేయండి. కార్న్ ఫ్రై చేసేటప్పుడు చిటపటలాడుతుంది, కాబట్టి ప్లేట్ని అడ్డుగా పెట్టండి. ఫస్ట్ టైం చేసినప్పుడు నాకు చేయి కాలింది, సో మీరు ఈ టిప్ యూజ్ చేయండి. ఫ్రై అయిన కార్న్ని టిష్యూ పేపర్లోకి తీసుకోండి. ఒక బౌల్ తీసుకొని దానిలో 1 స్పూన్ కారము, 1/2 స్పూన్ ఉప్పు, 1/2 స్పూను జీలకర్ర పొడి, అలాగే 1/2 స్పూన్ చాట్ మసాలా వేసి బాగా కలుపుకోవాలి. ఈ మిశ్రమాన్ని ఫ్రైడ్ కార్న్లో వేయాలి. కొత్తిమీర కూడా వేసి బాగా కలుపుకోవాలి. మసాలా మొత్తం స్వీట్ కార్న్ని పట్టుకునేలా కలపాలి. కొద్దిగా నిమ్మరసం పిండాలి. మరి ఒకసారి కలుపుకోవాలి. దీన్ని ఎప్పుడైనా ఈవినింగ్ స్నాక్ లాగా చేసుకోవచ్చు, లేదంటే ఏదైనా పార్టీలో స్టార్టర్ లాగా సర్వ్ చేసుకోవచ్చు. సో సింపుల్ కదా. ఇంకేముంది, ప్లేట్లోకి సర్వ్ చేసుకొని వెంటనే తినేసేయడమే. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.